ग्राम पंचायती राष्ट्र प्रभुत्व पतन नशिचार आंध्र प्रदेश राष्ट्र में सुमार 13,000 ग्राम पंचायती केन्द्र प्रभुत्म विदल निधुन ग्राम पंचायती अकौंट ना ग्राम पंचायती पर्मीशन लेकिन राष्ट्र प्रभुत्म ड्रा चुनी वेरे इतर पधकाल निधु मल्ली ग्राम पंचायती निर्वीर्यम चय चला दुरद कड़प जिला अटलूर मंडल तंबलगोंडी ग्राम पंचायती सर्पंच कोत्तप लोकेश्वरी अ कड़प जिल्ला अट्लूरु मंडलंलोनी तम्मल्लगोंदी ग्राम पंचायतीलो आंध्रप्रदेश पंचायती चंबार आध्वर्यंलो भिक्षाटनतो सर्पंच कोत्तपु लोकेश्वरी राष्ट्र पंचायती राज परिषत् जनरल सेक्रेटरी कोत्तपु मुनिरेड्डिलु र्याली चेपडुतू कड़प वया बद्वेल आरएनपी प्रधान रहदारिलो वेळ्तुन्न प्रयाणिकुलनु प्रजलनु अडुगुतू भिक्षाटन कार्यक्रमानि चेपट्टारु। ई संदर्भंगा वारु मीडियातो मात्लाडुतू स्वयं प्रतिपत्ति कलिगिन व्यवस्थ राज्यांगंलोनी आर्टिकल 73 प्रकारं पूर्ति स्थायि विधुलु निधुलु कलिगिन व्यवस्थपै राष्ट्र प्रभुत्व पेत्तनं एमिटि अनि वारु प्रश्निंचारु। ग्राम पंचायती राष्ट्र प्रभुत्व ग्राम पंचायती राष्ट्र प्रभुत्व ग्राम पंचायती राष्ट्र प्रभुत्व ग्राम पंचायती राष्ट्रपति प्रभुत्व ग्राम पंचायती वीधि दीपालु ग्राम पंचायती नीति समस्या ग्राम पंचायती नीति समस्या ग्राम पंचायती नीति समस्या ग्राम पंचायती विदल निधुन केन्द्र प्रभुत्म लोकेश्वरी तम्मलगुंदी ग्राम पंचायती सर्पंच तम्मलगुंदी ग्राम पंचायती सर्पंच का एलक्ट वन इयर अवुतुंदी इंतवरकु मा पंचायती की नेनंटू एम डेवलप डेवलप अंटू ओक पनी कूडा चेयलेदु एंदुकंटे 14-15 आर्थिक संघ निधुलु आर्थिक संघ निधुलु मोत्तम अन्नी मन राष्ट्र केन्द्र प्रभुत्वं इच्चिनटुवंटि निधुलन्नितिनी जगन मोहन रेड्डी गारु आडुकोवडं वलन एटुवंटि पंचायती डेवलपमेंट्स एमी लेकिन अला कुंडपड़पि उन्नाई इलेक्ट्रिसिटी कानी वाटर कानी रोड कानी इलांटिवन्नी पनुलन्नी कुंडपड़पि उन्नाई निधुल कोसम अनेसि मेमु ई भिक्षाटन अनेदि चेयडं जरुगुतुन्नदि दीनिनि दृष्टिलो पेट्टुकोनि सीएम गारु कोंचेम निधुलनु अनेदि विडुदल चेयवाल्सिनदिगा प्रार्थिस्तुन्नानु। ఈ రోజు ఈ కార్యక్రమానికి ఇడ నిర్వహిస్తున్న ముఖ్య ఉద్దేశం ఏమిటంటే ఆంధ్రప్రదేశ్ ప్రభుత్వము గత సంవత్సరం రోజుల నుంచి ఏదైతే కేంద్ర ప్రభుత్వము విడుదల చేసిన 14వ ఆర్థిక సంఘం నిధులు గాని 15వ ఆర్థిక సంఘం నిధులు గాని జనరల్ నిధులు గాని ఇవి ఏవి కూడా గ్రామ పంచాయతీల్లో ఖాతాల్లో లేకుండా ఆ నిధులను డ్రా చేసుకొని వితౌట్ అంటే గ్రామ పంచాయతీల అనుమతి కూడా లేకుండా ग्राम पंचायत स्वयं प्रतिपत्ति कल संस्थ इध संस्थ का राज आर्टिकल 73 73 आर्टिकल प्रकार राज प्रकार ऐरपड़न संस्थ ग्राम पंचायती व्यवस्था व्यवस्था निधु विधु वेरपरचे विधि विधा दी स्वयं प्रतिपत्ति कल ग्राम पंचायती रिजल्यूशन का ग्राम पंचायती पर्मीशन का लेकिन सर्पंच मेम का मिगता ये వ్యక్తి కూడా డ్రా చేసేదానికి లేదు। కానీ రాష్ట్ర ప్రభుత్వం గౌరవ ముఖ్యమంత్రి వల్లిల జగన్ మోహన్ రెడ్డి గారు ఆయన గ్రామ పంచాయతీలకు నిధులు విడుదల చేసి ఎంతో గ్రామ పంచాయతీలను డెవలప్ చేసేది పోనిచ్చి ఏదైతే కేంద్ర ప్రభుత్వము రాష్ట్ర ప్రభుత్వము విడుదల చేసిన నిధులను కూడా వేరే పథకాలకు డైవర్ట్ చేసుకొని ఆ నిధులన్నీ కూడా కాజేయడం జరిగింది। మేము కోరేది ఒకటే జగన్ మోహన్ రెడ్డి గారిని గౌరవ ముఖ్యమంత్రి వరిల్ని మేము కోరేది ఒకటే పత్రిక మూలకంగా అయ్యా గౌరవ ముఖ్యమంత్రి వరిల్ గారు మీరు మా యొక్క సర్పంచుల యొక్క 12000 13000 గ్రామ పంచాయతీలు ఉన్నాయి రాష్ట్రంలో ఆంధ్రప్రదేశ్ లో
ఈ 13000 గ్రామ పంచాయతీలకు సంబంధించి సుమారు 7000 కోట్లు 14వ ఆర్థిక సంఘం 15వ ఆర్థిక సంఘం నిధులు కేంద్ర ప్రభుత్వం విడుదల చేయడం జరిగింది. ఈ విషయమై మేము ఆంధ్రప్రదేశ్ పంచాయతీరాజ్ శాంబర్ తరపున అఖిల భారత పంచాయతీ పరిషత్ ఆంధ్రప్రదేశ్ తరపున మేము కేంద్ర ఫైనాన్స్ మినిస్టర్ గారిని మరియు పంచాయతీ సెక్రటరీ సునీల్ గారిని కలిసి రిప్రజెంటేషన్ చేయడం కూడా జరిగింది గత నెలలో. వాళ్ళు కూడా దీనిపైన యాక్షన్ తీసుకొని ఇమిడియట్ స్టేట్ గవర్నమెంట్ కు చీఫ్ సెక్రటరీ గారితో మాట్లాడతామని చెప్పడం జరిగింది. కానీ జగన్ మోహన్ రెడ్డి గారు మాత్రం మొండి వైఖరి మారడం లేదు. ఇది గౌరవ ముఖ్యమంత్రి వర్యులకు మంచిది కాదని మేము మా యొక్క సర్పంచులుగా మేము ఒక విజ్ఞప్తి చేస్తున్నాము. మీరు గ్రామ పంచాయతీలకు నిధులు ఇచ్చి డెవలప్ చేయాల్సింది పోయి వచ్చిన నిధులను కూడా మీరు కాజేసి వేరే పథకాలకు డైవర్ట్ చేయడం వలన గ్రామ పంచాయతీల్లో నీటి సమస్య, శానిటేషన్ సమస్య, ఎలక్ట్రిసిటీ సమస్య, అనేక సమస్యలు ఉన్నాయి. ఆ సమస్యలన్నీ కూడా కుంటునబడిపోయినాయి. ఒక్కటి కూడా డెవలప్మెంట్ లేదు. ఈ రోజుకి ఈ తమ్మలగుంది గ్రామ పంచాయతీ నుంచి ఈవెన్ ఉదాహరణకు ఈ గ్రామ పంచాయతీ చెప్తున్నా, మేము పదవి వచ్చి దాదాపు సంవత్సరం రోజులైంది. ఏప్రిల్ 3వ తేదీన ఛార్జ్ తీసుకున్నాం 2021 ఏప్రిల్ 3వ తేదీన. ఈ రోజుటి వరకు ఒక్క రూపాయి కూడా గ్రాంట్ వాడుకునే పాపాన పోలేదు. ఒక్క రూపాయి కూడా నిధులు మా గ్రామ పంచాయతీలకు ఇచ్చింది లేదు. మన మా గ్రామ పంచాయతీకి సంబంధించి 15 లక్షల చిల్లర 14-15 ఆర్థిక నిధులు మరియు జనరల్ నిధులు ఉంటే ఆ నిధులను కూడా మాకు మా పర్మిషన్ ఎవరిది కూడా లేకుండా గ్రామ పంచాయతీ పర్మిషన్ లేకుండా ఎటువంటి తీర్మానం లేకుండా దాన్ని కూడా డ్రా చేసుకొని వేరే పథకాలకు చేయడం జరిగింది. ఫర్ ఎగ్జాంపుల్ చెప్తున్నాం అంతే. ఇలా 13000 గ్రామ పంచాయతీలు ఉన్నాయి ఆంధ్రప్రదేశ్లో. ఈ 13000 గ్రామ పంచాయతీల పరిస్థితి కూడా ఇదే. ఎంతోమంది పనులు చేసి పనులు చేయలేక గ్రామ పంచాయతీలో ప్రజలకు మేము ఎలక్ట్ ఎన్నిక నిర్వహించి ఎలక్ట్ జరిగేటప్పుడు మేము ఎన్నో హామీలు ఇచ్చింటాం, మీకు ఇది చేస్తాం అది చేస్తాం ఈ విధులు ఎట్లా వేస్తాం మీకు నీళ్ళు ఇస్తాం ఏవేవో, ఇవన్నీ కూడా ఏమి చేయలేకపోతున్నాం. కారణం ఏంటంటే ఒక్క రూపాయి కూడా డబ్బు లేదు. డబ్బు లేని పరిస్థితుల్లో మేమేం చేస్తాం? లాస్ట్కి ఈ రోజుకి జోలి కట్టుకొని భిక్షాటం చేసే పరిస్థితికి వచ్చింది ఆంధ్రప్రదేశ్. ఇప్పటికైనా గౌరవ ముఖ్యమంత్రి వర్యులకు మేము ఈ రోజుకైనా మా డిమాండ్ ఒకటే, ఈ వేరే వేరే పథకాలకు ఏదేదో మేము వద్దనడం లేదు. ఏదైతే ఉందో మీరు కంపల్సరీ చేయాల్సిందే, డెవలప్మెంట్ చేయాల్సిందే, అన్నీ కూడా మేమేం కాదని చెప్పడం లేదు. కానీ గ్రామ పంచాయతీలకు ఇచ్చిన నిధులు, ఇది స్పెసిఫిక్గా ఆర్టికల్ 73 రాజ్యాంగ మాకు ఇచ్చిన హక్కు. మాకు మీ స్టేట్ గవర్నమెంట్ రూపాయి ఇవ్వడం లేదు. అది కూడా సెంట్రల్ గవర్నమెంట్ ఇచ్చిన 14వ ఆర్థిక సంఘం కానీ 15వ ఆర్థిక సంఘం కానీ జనరల్ నిధులు కానీ మేము ఎక్కడన్నా హౌస్ ట్యాక్సెస్ పే చేసుకుంటేటి కానీ ఇవన్నీ రాబట్టుకున్న నిధులు కూడా మీరు డ్రా చేసుకుంటే మేము ఏ విధంగా గ్రామ పంచాయతీలను అభివృద్ధి చేయాలి? మీరు కలగన్న గ్రామ స్వరాజ్యము మేము ఏం తేవాలా? కాబట్టి మీరు ఈ నాటికైనా పనులు తెరిచి గ్రామ పంచాయతీల నిధులను వెంటనే గ్రామ పంచాయతీలకు జమ చేసి గ్రామ పంచాయతీల అభివృద్ధికి తోడ్పడతారని గౌరవ ముఖ్యమంత్రి వర్యులను మా యొక్క విజ్ఞప్తి చేస్తూ ఆంధ్రప్రదేశ్ పంచాయతీరాజ్ శాంబర్ తరపున మేము ఈ డిమాండ్ చేస్తున్నాము. ఖచ్చితంగా నిధులు విడుదల చేయాలి. చేయని పక్షంలో ఈరోజే ఈరోజు 6/4/2022 తేదీన మా పంచాయతీరాజ్ శాంబర్ తరపున మేము గౌరవ హైకోర్టు నందు పిటిషన్ కూడా వేయడం జరిగినది. ఈరోజే సబ్మిషన్ చేశాము 12 గంటలకు. ఈరోజు 12 గంటలకు మేము గ్రామ పంచాయతీల సర్పంచులు అందరం కలిసి 13000 గ్రామ పంచాయతీల నిధులకు కోర్టులో ఈరోజు పిటిషన్ వేయడం జరిగింది. ఆ పిటిషన్ తాలూకా ప్రాసెస్ కూడా ఆల్రెడీ అక్కడ సబ్మిషన్ చేయడం జరిగింది. ఈరోజు రేపో అది కోర్టు బెంచ్ ముందు కూడా వస్తుంది. కోర్టు ఉత్తర్వులకు కూడా మేము కట్టుబడి ఉంటాం. మీరు కూడా ఎంతో సంక్షేమ కార్యక్రమాలు చేపడుతున్నారు, మంచి ముఖ్యమంత్రి అనిపించుకోండి, కానీ గ్రామ పంచాయతీలు నిధులు తీసుకుంటే ఈ గ్రామ పంచాయతీల్లోనే ఎక్కువ మంది గ్రామీణ ప్రాంతాల్లో నివసించే పేద బడుగు బలహీన వర్గాల వారు అనేక మంది ఉన్నారు. వారికి మీరు ఎంత చేసినా గ్రామ పంచాయతీ నుంచి మేము సరైన కరెంటు, నీళ్లు, రోడ్లు, ఎలక్ట్రిసిటీ ఏదైనా ఇలా ఇప్పుడు వీధి లైట్లు, వీధి దీపాలకు రూపాయి లేదు. వీధి దీపాలు మేము గ్రామ పంచాయతీ సర్పంచ్ అయితేనే 50,000 రూపాయలు నేను మేము ఖర్చు పెట్టాము స్వచ్ఛందంగా, పోయింది. ఇప్పుడు మళ్ళీ అన్నీ కూడా బ్లాక్ అయిపోయినాయి. ఇప్పుడు మళ్ళీ 50,000 రూపాయలు లైట్లు కొన్నాం,
ఆ లైట్లకు కూడా రూపాయి లేదు. మేము ఇన్ని రోజులని ఇలా విధంగా అప్పులు తెచ్చిపెట్టాలా? మీరే ఆలోచించండి. మేము కోరేది ఒకటే, జగన్మోహన్ రెడ్డి గారిని సార్ దయవుంచి మీరు మా విజ్ఞప్తిని ఆలోచించండి. మీరు మా విజ్ఞప్తిని కూడా మీరు తీసుకోండి సార్. ఎన్నో సంక్షేమ పథకాలు చేస్తారు, వాటి ఈ గ్రామ పంచాయతీ నిధులు తీసి మాత్రం చేయకండి సార్. ప్లీజ్ గ్రామ రాష్ట్రంలో ఏదైతే వస్తుందో ఆ నిధులను మాత్రమే మీరు వాడుకోండి, చేయండి. ఇది స్వయం ప్రతిపత్తి కలిగిన పంచాయతీరాజ్ వ్యవస్థ. ఈ వ్యవస్థలో నిధులను మీరు వాడకూడదు, వాడడం తప్పు. అసలు గ్రామ పంచాయతీలపై రాష్ట్ర పెత్తనం ఏంటి అని మేము అడుగుతున్నాం. మేము డిమాండ్ చేశాను ఆంధ్రప్రదేశ్ రాష్ట్ర పంచాయతీరాజ్ ఛాంబర్ తరపున, ఆంధ్రప్రదేశ్ పంచాయతీ పరిషత్ తరపున మేము డిమాండ్ చేశాను ముఖ్యమంత్రి గారికి సూటిగా ఒకటే ప్రశ్న అడుగుతున్నాం సార్, గ్రామ పంచాయతీలపైన మీ పెత్తనం ఏంటి? మాకు సపరేట్ రాజ్యాంగం ఉంది, రాజ్యాంగం ప్రకారమే మాకు విధులు నిధులు వస్తున్నాయి. ఇది ఆంధ్రప్రదేశ్ ప్రభుత్వము విధి కాదు, కేంద్ర నిధులు. కేంద్రం నిధులు విడుదల చేసిన 14-15 ఆర్థిక సంఘం కానీ జనరల్ నిధులు కానీ ఒక్క రూపాయి కూడా ఖజానాల్లో లేకుండా మీరు నిర్వీర్యం చేసి, గ్రామ పంచాయతీలు నిర్వీర్యం చేసి ఎటువంటి గ్రామ పంచాయతీలు అనుమతి లేకుండా మీరు డ్రా చేయడం అనేది తప్పు సార్. ఇప్పటికైనా మీ నిర్ణయాన్ని మార్చుకొని గ్రామ పంచాయతీల అభివృద్ధికి తోడ్పడతారని మేము మనసారా కోరుకుంటూ, మంచి ముఖ్యమంత్రి అనిపించుకుంటారని మేము కోరుకుంటూ మా గ్రామ పంచాయతీలకు న్యాయం చేయవలసిందిగా కోరుచున్నాము. జై హింద్, జై పంచాయతీరాజ్, జై ఆంధ్రప్రదేశ్.